ราคาเลย บ่มีคนให้เลยพี่น้อง มีนายฮ้อยในการให้ 15,000 นะครับ เป็นงัวเลี้ยง สูง 146 47 นะครับ แถวคูบ่ทันได้ขึ้น งัวน้อยบ่ทันพอ 2 ปีเลยนี่ นี่ 15 บ่มีคนถาม งัวเลี้ยงนี่ขายยาก บ่มีคนถาม ต้องมีเนื้อหลายๆ ติดเนื้อหลายๆ ได้ขายกับงัวผู้ เบิ่งชาวบ้านเฮามาซื้องัวเลี้ยงงัวงามนะครับ สาวน้อยนะครับ เบิ่งมันซื้อเท่าไหร่ หมื่นอยู่นะครับ นี่หมื่นอยู่นะ สีแดงนะครับ นี่ โอ้ พันธุ์แท้มันขึ้นดอกพี่น้อง สีแดงดีเลยครับ นี่ เบิ่งเพิ่นขายเท่าไหร่ ของไผ ของไผนี่ หมื่นแน่นิดหน่อย เลยมาว่าไปก็เรื่องหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 22 ร้อย โอ้ 12,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่หมื่นพัน 10,500 12,000 แล้วแต่คนซื้อนะ แดงดีเด้ พี่น้อง ประมาณนี้ บรรยากาศอยู่กลางๆ สนาม 16,500 หนังดี โครงสร้างใหญ่ ลูกกระทบ เฮ็ดแต่ขาหลังย่างบ่ทันขาหน้านี่ล่ะ โอ้ย ว่าไทยอ้ายแล้วทุกอาทิตย์เลยพี่น้อง เสียอย่างเดียวนี่ เสียถือกันแต่กระป๋อง มาบ่ได้ถือแต่กระป๋อง โอ้ย อ่ะ เดี๋ยวจบเท่าใด เดี๋ยวผมขึ้นเป็นตัวหนังสือให้ เอ้ยครับ ร้อยเลี้ยงนะ โอ้ ให้ 15,000 ขาดกันอยู่ 1,500 เอาพี่น้อง ประมาณนี้ เดี๋ยวสิไปถ่ายจุดอื่นนำ เดี๋ยวคู่นี้เวียดให้เท่าไหร่ ฝนสิมาแล้วพี่น้อง เอ้ย แต่ได้งานอยู่ ได้งานอยู่นะครับ ได้งานอยู่ นี่ นี่ มีร้อยเลี้ยงครับ เดี๋ยวสิพาเบิ่งร้อยเลี้ยงนำ โอ้ ฝนมาแล้วพี่น้อง ฝนมาแล้ว 22,800 เนี่ย 22,800 โอ้ย อยากได้ 24,000 นี่ เฉพาะตัวนี้นะครับ นี่ ตัวงามๆ นี่ พี่น้องฮู้ราคาแล้ว เดี๋ยวสิพาเบิ่งร้อยเลี้ยง โอ้ย ถือป๋องอีกแล้ว อุ้ย ไงครับ เบิ่งเวียดให้เท่าไหร่พี่น้อง อยากได้ 52 โอ้ เขาซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบเดียว สี่เท่าไหร่น่ะ รหัสก็ใบ เพิ่นขายสี่เท่าไหร่ สี่เท่าไหร่เพิ่นขาย 47 เอ้ย 49 ร้อยเท่าไหร่ เอาน้ำมัน 142 บ่ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ขวบแม่นบ่ไอ้ดำ โอ้ย จะขวบหน่อยขวบหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยังดอก อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกน้อยๆ นะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว สูง 140 แต่กระดูกน้อยๆ นะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 เอ๊ะ อยู่กลางตลาดนะครับนะ บรรยากาศซื้อขาย มื้อนี้เป็นวันศุกร์นะครับ ศุกร์ตอนเย็นนะ 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29 นี่มันต้องตัวนึง ตัวไหนอ่ะ อ๋อ ตัวไหน 12,000 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 เฮ้ย 160 บวกนะครับ งัวตัวนี้ 160 บวก อยู่มา 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เอา เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้